เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีลบุญตาน ตี้ท่านผู้ฟังตังหลายได้กระตำบำเพ็งมา คุณงามความดีตี้ทำไว้ในอดีต และก๋ำลังจะทำเวลานี้ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง เป๋นต้น ขอได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต ทั้งญาติธรรมตังหลาย ตลอดเถิงข้าราชก๋าน ทหาร ตี้อยู่ในจังหวัดเจียงใหม่ และก๋ำลังปฏิบัติหน้าตี้อยู่ชายแดน ตำรวจ ครูบาอาจ๋ารย์ ป้อค้าพาณิชย์ เกษตรกรรม คนฮับจ้างใจ๊แรงงาน คนขับรถขับรา ทุกท่านตี้เปิดวิทยุฮับฟังเวลานี้ หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคนทุกคน ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอปากั๋นยกมือ 10 นิ้ว ไหว้พระพุทธพระธรรมพระสงฆ์ เอาไว้เป๋นสรณะตี้เปิ้ง ประนมมือขึ้นเน้อ ว่าพร้อมๆ กั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในเฮือนไฟ มาเถิงเปื้อห้องน้ำ มาเถิงในรถตี้ก่ำลังขับอยู่ มาเถิงในกาดตี้ติ้ววิทยุไปเปิดตวย มาเถิงกู้ตี้กู้ตางเน่อ ตี้ปี้น้องตังหลายเปิดวิทยุฮับฟัง เปื้อหื้อโอกาสต้านตังหลาย ได้มีความฮู้ มีความเข้าใจ๋ เรื่องก๋านไหว้ก๋านสา ก๋านกราบสัมมาคารวะ มีมารยาทตี้ดี สมกับเป๋นพุทธบริษัท บริษัทในตางพระพุทธศาสนา ซึ่งบรรพบุรุษของเฮาได้ยึดเอาไว้ เป๋นศาสนาประจ๋ำบ้านประจ๋ำเมือง โดยตี้เป๋นศาสนาตี้มีแก่นมีสาร ไหว้สาเคารพนับถือ นำไปปฏิบัติแล้ว บ่เป๋นพิษ บ่เป๋นภัยกับใผ เป๋นเรื่องตี้ดีของสังคมอยู่ตลอด เพราะในตางพุทธศาสนานี้ สอนเดินตางแบบธรรมชาติ บ่หื้อบิด บ่หื้อเบี้ยว ธรรมชาติก็คือสิ่งตี้มันเกิดขึ้นมาเอง เป๋นมาเอง มันเป๋นเจื้อใด มันเป๋นเจื้อนั้น คนทำดี ความดีมาตอบสนอง คนทำความชั่ว ความชั่วย่อมตอบสนอง ปลูกพืชปลูกผักชนิดใด ผลตี้ได้ฮับมาก็พืชเช่นนั้น ผักเช่นชนิดนั้น ธรรมะก็อย่างนั้น ถ้าปฏิบัติอย่างใด ผลก็จะแสดงขึ้นมา ถ้าบ่ปฏิบัติเหียเลย ผลก็บ่แสดงขึ้นมา เหมือนกับเฮาปลูกบ่าม่วง บ่าม่วงตี้เฮาจะกิ๋น ตี้เฮาปลูกก็บ่ได้กิ๋น ไปกิ๋นบ่าม่วงของบ้านอื่นคนอื่นปู๊นตี้เปิ้นปลูก มีลูก ก็จ๋ำเป๋นได้ตุ๊กข์กับลูก ถ้ามีก็บ่ได้ตุ๊กข์กับลูก หรือบ่มี เอาลูกคนอื่นมาเลี้ยง เอาหลานคนอื่นมาเลี้ยง ลูกคนตั๋วเองมาเลี้ยง ก็ย่อมจะเป๋นตุ๊กข์เช่นเดียวกั๋น ถ้าหากบ่ใค่หื้อตุ๊กข์กับลูกกับหลาน เฮาก็บ่ไปพัวพันกับมัน บ่เอามาเลี้ยง มันก็บ่ตุ๊กข์ ยกตั๋วอย่างหื้อเป๋นธรรมชาติ ตี้ปี้น้องตังหลายได้ฟังแล้วมันเป๋นธรรมชาติ คนตี้บ่มีรถ ก็บ่เดือดว่าน้ำมันแปง เพราะว่าบ่มีรถ เอาน้ำมันเข้าใส่ เปิ้นก็บ่เดือด หมู่ตี้มีรถ ก็เดือดเพราะน้ำมันแปง มันเป๋นธรรมชาติ เพราะเฮาซื้อรถมา ต้องใส่น้ำมัน เมื่อมีรถแล้ว มีน้ำมันแล้ว บ่มีคนขับ ก็ต้องตุ๊กข์แถมแล้ว ตั๋วเองขับบ่จ้าง ขับบ่เป๋น ได้อันนั้นมาก็ต้องเป๋นตุ๊กข์กับอันนั้น ถ้าบ่ได้ก็บ่เป๋นตุ๊กข์ บ่มีเงิน บ่มีทองก็เป๋นตุ๊กข์ เพราะเฮาใจ๊จ่ายสุรุ่ยสุร่าย เฮาขี้คร้าน บ่ประกอบอาชีพอันใด อยู่อยู่กิ๋นกิ๋น ละเหินเปินคอไปเลย อันนี้ก็คือเป๋นธรรมชาติ เปิ้นมั่งมีศรีสุข เพราะเปิ้นหมั่นเปิ้นขยัน ตื่นเมื่อตี 3 ตี 4 แล้ว เฮายังอยู่ตี้นอนอยู่บ่าเดี่ยวนี้ เฮาก็สู้เปิ้นบ่ได้ เปิ้นได้ไปไก๋แล้ว อันนี้พูดสำหรับคนธรรมดา ป้อก๊าพาณิชย์ คนเยียะไฮ่ใส่สวน สำหรับข้าราชก๋านบ้านเมือง ตลอดสัปดาห์นึ่ง 5 วันเต็มๆ อันนี้ก็หันใจ๋เปิ้นพ่อง เปิ้นจะนอนอยู่ก็บ่ว่าหยัง นอนไปเต๊อะอาจ๋ารย์เอ้ย นอนไปเต๊อะครูเฮ้ย ตำรวจเอ้ย ทหารเอ้ย ทหารก็บ่ได้ ตำรวจก็บ่ได้ เพราะมีกฎข้อบังคับอยู่แล้ว สำหรับครูบาอาจ๋ารย์ก็ดี นายแพทย์ก็ดี พยาบาลก็ดี ลูกขวายนั่นก็ได้ แต่บางคนพอเถิง 6 โมงแล้วอยู่บ่ได้ละ ฟังเตสน์ เพราะฉะนั้นพระพุทธศาสนาเฮาจึงเป๋นศาสนาธรรมชาติ คนใดทำเจื้อใดก็ได้ผลเช่นนั้น แล้วมีความจ๋ำเป๋นเป๋นอย่างยิ่ง ตี้คนเฮาจะต้องปฏิบัติต๋ามหลักธรรมชาติ อย่าไปฝ่าฝืนมัน ถ้าฝ่าฝืนมันเมื่อใดก็เดือดร้อนเมื่ออั้น เอาง่ายๆ วิทยาศาสตร์ คือก๋านฝ่าฝืนธรรมชาติ เพราะว่ามันเล่นงานขึ้นมา มันก็เล่นดื้อๆ มันบ่งามบ่เมินเหมือนธรรมชาติ ต้องใส่เชื้อเพลิงหื้อมัน ต้องใส่มันเครื่องหื้อมัน ใผจะฟังบ่ฟังบ่เข้าใจ๋ แต่ธรรมชาติของคนเนี้ย บ่ต้องเตื่อมอะหยังแล้ว กิ๋นข้าวป๋าอาหารต๋ามธรรมดานี่แหละ สมมุติว่าเฮาเอารถไปเข้าไปเข้ายางระเบิดเหีย ขับไปขับไปสั่นทึดๆๆๆ เหีย อันเนี้ยคือก๋านฝืนธรรมชาติ มันจะหื้อเหมือนใจ๋โดยทั่วๆ ไปนะ เป๋นไปบ่ได้ บางครั้งมันใหม่อยู่ แต่เฮาต้องเสียเงินเสียทอง เสียก้าทะนุบำรุงมัน อย่างเขี้ยวป๋อมกับเขี้ยวแต๊ เขี้ยวแต๊นี้บ่ต้องระวังรักษาหยัง กิ๋นข้าวแล้วก็แปรงฟันเหีย ลุกมาก็แปรงฟัน ทำความสะอาดหื้อมันต๋านะ บ่ต้องไปฮักษาหยัง พอเถิงคราวมันหล่อนไป เอาเขี้ยวใหม่เข้าใส่ นั่นคือธรรมชาติ เขี้ยวใหม่นี้บ่เกยกับปากกับคอ กับปากกับคอ บางคนเลยกิ๋นข้าวกิ๋นน้ำตึ๊ดออกก่อนก็มี ใส่ก้างามอย่างเดียว เวลากิ๋นข้าวบ่ม่วน อันนี้คือก๋านฝืนธรรมชาติ หัวเข่ากาเปิ้นดามเหล็กดามหลวาขึ้น จะเยียะเหมือนเก่าเหมือนเดิมบ่ได้ บ่เหมือนธรรมชาติ อันนี้คือวิทยาศาสตร์ ฝืนธรรมชาติ คนเฮาถ้าฝืนธรรมชาติเมื่อใด เมินเข้าเมินเข้าก็เดือดร้อนเมื่ออั้น แต่ธรรมชาตินี่มันเป๋นไปด้วยระเบียบของมันต่างหาก ตุ๊ลุงได้บอกว่า ลักษณะของคนนี้ ต้องฮู้จักตั๋วเก่า นั่นก็คือ คนตี้มีก๋านเสงี่ยมเจียมตนนั้น ใผก็ฮักก็ชอบ มีกิริยามารยาทเรียบร้อย ตุ๊ลุงได้นำมาเสนอไปแล้วหลายข้อแล้ว ต้องเสงี่ยมเจียมตน คนเฮานี่ดัดได้ ไม้บางอย่างก็ดัดได้ เอามาแป๋งฮูปจ๊างพ่อง ฮูปนกพ่อง ฮูปกระต่ายพ่อง เพราะคนเฮาดัดมัน ดัดอยู่ตลอดเวลา พอเผลอมากิ่งใหม่ออกมาก็บ่เป๋นฮูปนก บ่เป๋นฮูปจ๊างแล้ว แต่ว่าคนเฮาดัดเตื้อเดียว นิสัยมันจะเป๋นไปต๋ามนั้น ตี้ตุ๊ลุงนำมาเสนอไปแล้ว นึ่ง หื้อมีใจ๋อ่อนน้อม บังคับตี้จิตตี้ใจ๋ปุ้น อย่าไปใจ๋กระด้างกระเดื่อง ถ้าใจ๋อ่อนน้อมครบยำแยงแล้ว ร่างก๋ายมันก็จะอ่อนน้อมไปตวย ไปตวย กำอู้กำจ๋ามันก็จะอ่อนไปตวย ถ้าจิตใจ๋กระด้างกระเดื่อง กำปากก็จะกระด้างไปตวย ตี๋นมือนิสัยร่างก๋ายก็จะกระด้างกระเดื่องไปตวย บ่ยอมอยู่ในอำนาจของใผ บ่ยอมเจื้อฟังกำใผ แม้แต่ผู้นำของประเทศ ลุอำนาจแก่ความอยากตี้เกิดขึ้น เป๋นไปโดยดีๆ แต๊ๆ เพราะนิสัยจิตใจ๋กระด้างกระเดื่อง บ่อ่อนน้อม บ่เคารพนับถือ รัฐบาลเยียะหยังขวางหูขวางต๋าไปหมด บ่เหมือนจาวบ้านเฮาธรรมดา ปฏิบัติติดต๋ามตี้รัฐบาลสั่งมา ผู้ตี้มีใจ๋กระด้างกระเดื่อง จะต้องเป๋นคนอย่างตี้เฮาว่า รัฐบาลไปคลุกคลุ่นอยู่กับจาวบ้านจาวจอง ก็ว่าหาเสียง รัฐบาลไปต่างประเทศ เปื้อไปสัมพันธไมตรี ก็ว่าระยะนี้ไม่ควรไป เยียะหยังบ่ได้สักอย่าง เพราะว่าใจ๋บ่อ่อนน้อมมาก่อน ปากก็เลยบ่อ่อนน้อม ทำอะหยังเป๋นพิษเป๋นภัยไปหมด เนี่ยคือมันฝืนธรรมชาติ เปิ้นทำความดี ฮู้อยู่ว่าเป๋นความดี ก็ว่าเปิ้นยึดเป๋นฐานหาเสียง หมู่นี้เป๋นต้น สอง มีความเจียมตน เสงี่ยมเจียมตน ฮู้ฐานะ ฮู้ความเป๋นอยู่ บ่อาจเอื้อมขึ้นไปสู่เบื้องบน ปากก็เจียมกำปาก ตั๋วเองก็เจียมตั๋วเอง อันนี้มันเป๋นธรรมชาติ เพราะคนเฮานี่อ่อนน้อมไปได้ ฝืนธรรมชาติไปพ่อง นั้นก็คือบังคับจิตบังคับใจ๋ บ่เสียประโยชน์ ได้ประโยชน์มาสู่เปิ้นสู่ตั๋ว เป๋นคนอ่อมน้อม คบยำแยงผู้เฒ่าผู้แก่ สาม บ่ถือตั๋ว สี่ บ่หยิ่งยโส ห้า ทำตนเหมือนผ้าเช็ดเท้า ทำความสะอาดหื้อเปิ้น หื้อความสะดวกหื้อเปิ้น หก ทำตั๋วเหมือนกับโคเขาขาด บ่มีพิษ บ่มีภัย บ่ขวิดใผ บ่ไล่ฆ่าใผ เจ็ด ทำตนดุจงูพิษตี้ถูกรีดแล้ว บ่มีพิษ บ่มีภัยกับใผ ผัวก็บ่มีพิษกับเมีย เมียก็บ่มีพิษกับผัว แปด อ่อนโยน เก้า นุ่มนวล วันนี้จะอธิบายกำว่าอ่อนโยน ข้อตี้ 8 กับข้อตี้ 9 นุ่มนวล อ่อนโยนนี่บ่ใจ้อ่อนแอ ไปสังเกตผ่อ ผัวเมียเปิ้นอยู่กับกั๋น เมียแม่ญิงคนใดอ่อนโยนต่อผัวได้ ปฏิบัติปัดโป๋ผัว จะมีคนนิยมชมชอบ หุง คนตางภาคก๋างภาคใต้นิยมมาเซาะเมียตางเหนือ เพราะว่าคนตางเหนือนี้ได้รับอิทธิพลจากพระพุทธศาสนา ปฏิบัติปัดโป๋ผัวดี กู้บาทย่างตางเตียว อย่าว่าแต่คนไทยภาคก๋างภาคใต้เลย แม้แต่ฝรั่งมั่งค่า ก็นิยมเอาคนไทยไปเป๋นเมีย บ่ใจ้เพื่อกามราคะอย่างเดียว เพราะแม่ญิงตางเหนือ ป้อแม่เป๋นคนสั่งคนสอน หื้ออ่อนโยน หื้อนุ่มนวลต่อสามี ปฏิบัติดีแต๊ บางคนปฏิบัติเหลือป้อเหลือแม่ ผู้หื้อกำเนิดแถมก่อน ปฏิบัติสามี คนจึงนิยมชมชอบกั๋น แม่ญิงฝรั่งชอบแต่งงานกับป้อจายต่างประเทศ อย่างตางภาคอีสาน เพราะว่าคนป้อจายตางต่างประเทศ มีความนุ่มนวลอ่อนโยน บ่เหมือนคนไทยเฮา เหี้ยมโหด กิ๋นเหล้าเมายามาแล้ว มาไล่เตะลูกเตะเมีย ว่าจาใดก็บ่ฟัง ลูกอยู่คนตี้คนตาง คนจ๊อกคนแจ้ง เหี้ยมโหด บ่อ่อนโยน บ่นุ่มนวล เหมือนฝรั่ง ฝรั่งนี้ไปตี้ไหนเอาเมียนำหน้า ต่างคนต่างอ่อนโยนนุ่มนวลเข้าใส่กั๋น แม่ญิงไทยก็อ่อนโยนนุ่มนวล ป้อจายฝรั่งก็อ่อนโยนนุ่มนวล มันตวยกั๋นได้ บ่มีพิษบ่มีภัยกับกั๋น ตี้นำมาเสนอนี้เปื้อหื้อสังคมเฮา อยู่ได้มีความสุขบานหวานใจ๋ พยายามปรับปรุงเอาได้เน่อ ป้อออกแม่ออก ศรัทธาบางคนมาส่อตุ๊ลุงว่า ตุ๊ลุงตุ๊เจ้าวัดนี้ขี้โขด เอาใจ๋ตั๋วเองว่า จะก่อสร้างห้างแป๋งหยัง เอาใจ๋ตั๋วเองว่า ใผทัดทาน ใผคัดค้าน ใผบอกก็บ่ฟัง เอาใจ๋ตั๋วเองว่า อันนี้คือความบ่อ่อนโยน ความบ่นุ่มนวล บางแห่งบางตี้จะกึ๊ดจะสร้างหยัง บ่ทำแบบทำแปลนเสนอต๋ามลำดับจั๊น ใค่สร้างก็สร้าง สร้างไปแล้ว สร้างฮาด บ่แล้วสักกำก็มี เพราะว่าบ่อ่อนโยน บ่นุ่มนวล เอาใจ๋ตั๋วเองว่ากระด้างกระเดื่อง มาบวชในธรรมวินัย ยังบ่เข้าใจ๋ดีเตื้อ ก็เลยทำตั๋วเหมือนกับเป๋นจาวบ้านธรรมดา พฤติกรรมเป๋นจานั้น ใผว่าก็บ่ได้ เปิ้นตักเตือนก็ว่าเปิ้นอิจฉา เปิ้นแกล้ง บ่ได้พยายามปรับปรุงนิสัยตั๋วเก่าหื้อนุ่มนวล หื้ออ่อนโยน มีหลายวัดหลายวา ตี้ศรัทธาบ่ใค่เข้าวัดเข้าวา เพราะตุ๊เจ้าบ่อ่อนโยน บ่นุ่มนวล สวกหื้อศรัทธา ไปปอยหลวง บ่ตวยขบวนครัวตาน ไปตี้อื่นตี้ไก๋เหีย คนตี้คนตาง ตี้นำมาเสนอนี้บ่ได้ว่าหื้อใผสักคน เปื้อหื้อป้อแม่ปี้น้อง ลูกเต้าหลานเหลน พระสงฆ์พระเจ้า ได้มีนิสัยนุ่มนวล และอ่อนโยน หรืออ่อนโยนและนุ่มนวล อู้กับป้อออกแม่ออก อู้อย่างนุ่มนวล เข้าใจ๋ดี อย่าไปโอหังถังแตก ลูกเต้าก็ดี ผัวเมียก็ดี ป้อกับแม่ก็ดี หัวหน้าคนก็ดี ข้าราชการทหารตำรวจก็ดี ถ้าคนใดอ่อนโยนและนุ่มนวล หัวหน้าเจ้านายอ่อนโยนนุ่มนวลต่อลูกน้อง ลูกน้องก็ฮักก็แปง ไปใจ๊อำนาจบาดใหญ่เกินไป มันก็หมดตี้หมดตาง พระพุทธเจ้าทำเป๋นตั๋วอย่าง บางคนจะมีคนฆ่าคนแก๋ง บ่ขอดกรรม บ่กระตำเวรหยังสักอย่าง ธรรมชาติจึงจะลงโต้ษมันคนเดียว ป่อยมันต๋ามความต้องก๋านของมัน เช่น พระเตวทัต ใส่ร้ายป้ายสีพระพุทธเจ้ากู้อย่าง แม้แต่ลมหายใจ๋บ่ดายก็ใส่ร้าย หื้อพระพุทธเจ้าโขด แต่พระองค์ก็บ่โขด ยังนุ่มนวลอยู่ตลอดเวลา ไปตี้ไหน ครั้งนึ่งพระองค์ไปบิณฑบาต คนตี้นอกศาสนา บ่มีศาสนา หันพระพุทธเจ้ามาบิณฑบาตเมื่อเจ๊า พร้อมกับด้วยภิกขุตังหลาย คนนอกศาสนาปากั๋นไล่ด่าพระพุทธเจ้า ไปตางใดก็เกิดด่า จ๋นพระอานนท์ทนบ่ได้ทูลถามว่า พระพุทธเจ้า หมู่นี้มันด่าตึงวันตึงวัน พระพุทธเจ้ายังบ่ย้ายไปตี้อื่นเหีย พระองค์บอกว่า อานนท์เอ๋ย ถ้าเฮาย้ายไปตี้อื่น ตี้อื่นด่าเฮาแถม เฮาก็ย้ายไปแถม เฮาใจ๊ความอ่อนโยน ใจ๊ความนุ่มนวลดีกว่า ตี้เขาด่านั้นมันบ่มีเป๋นความจริง เขาใส่ร้ายป้ายสีต่างหาก เขาบ่ฮู้น้ำธรรมกำสอนของเฮา เขามีนิสัยเจื้ออี้มาแต่โคตรแต่เหง้าของเขา เพราะฉะนั้นเฮาจะบ่หนี เฮาจะอยู่เจื้ออี้ ถ้ามันมีความผิดอย่างเขาว่า หมู่หัวโล้น หมู่บ่ทำประโยชน์หยัง นุ่งผ้าก็นุ่งแบบแม่ญิง แจ้งมาก็เซาะขอกิ๋นกับเปิ้น หมู่สุดกำกึ๊ดอย่างหมู่เนี้ย หมู่นอกศาสนาด่าเปิ้น มันบ่เป๋นไปอย่างอั้น เฮาบ่ได้ไปเบียดเบียนใผ กุมบาตรเหีย ขึ้นล่องขึ้นล่อง ใผจะใส่เฮาก็จะเอา ใผบ่ใส่เฮาก็บ่เอา สุดแล้วแต่เจตนาความสุขของเปิ้น เฮาทำอย่างอี้ เฮาบ่ได้เกียจได้ค้าน อย่างตี้กำเขาว่า อันนี้เฮาทำนุ่มนวล เฮาทำมันอ่อนโยน เฮาบ่ได้ไปท้าประทายเขา บ่ไปละ อยู่นี่ก่อนเต๊อะ นานไปนานไป ความนุ่มนวล ความอ่อนโยนของพระพุทธเจ้า สามารถชนะหมู่ตี้นอกศาสนา ฟังธรรมนักเข้านักเข้า ก็เลยเกิดศรัทธาเลื่อมใสพระพุทธเจ้าไปเอง อาศัยความนุ่มนวล อาศัยความอ่อนโยน บ่าเดี่ยวนี้นิยมน้ำยาอีกอย่างนึ่งเรียกปรับความนุ่ม ซักผ้าเสร็จแล้วใส่น้ำยาปรับความนุ่ม นุ่งผ้าตี้ปรับความนุ่มแล้วมันม่วนใส่สบาย ผ้าตี้มันแข็งนี่ มันใส่บ่อ่อนนุ่ม ใส่บ่สบาย เพราะว่ามันแข็ง นอนทับก็แข็ง ถ้าปรับความนุ่มเหียแล้ว นุ่งม่วน อุปมาฉันใด ขอเมตต๋าผู้ฟังทุกคน ได้พยายามเป๋นคนอ่อนโยน เป๋นคนนุ่มนวล จะไปถ่อมตั๋วนักก็บ่ดี เฮายังมีพิษมีภัยอยู่ แต่ใจ๊ความนุ่มนวลความอ่อนโยน ผัวทำก็ได้ เมียทำก็ได้ ลูกทำก็ได้ ป้อทำก็ได้ แม่ทำก็ได้ อย่างสมัยปัจจุบันนี้ใค่อ่อนเกินไป ลูกก็เลยได้ใจ๋ แต่ก่อนนี้ฮ้องแม่เหย ป้อเหย กิ๋นข้าวแล้วอือ กาว่าบ่กิ๋นเตื้อกา บ่าเดี่ยวนี้ต้องคับ ต้องโผมใส่ละอ่อน กู้บาตรย่างตังเตียว ลูกฮ้องแม่ เจ้า อ่อนโยนอ่อนนุ่ม ฟังแล้วมันม่วน มีหลายคนตี้ใจ๊วาจ๋านุ่มนวล สองคนป้อลูกกิ๋นข้าวตวยกั๋น กิ๋นไปกิ๋นไป ลูกมันไปขบใส่หัด ใส่ทราย กิ๋นกับข้าวไห้ขึ้น ป้อเปิ้นก็ถามว่า ไห้หยังป้อ ขบใส่หัด ไห้ โอ้ ดักเหียป้อ ข้าวมันปูกกับดิน มันก็เอาพ่องอะ อดเอาเหีย นุ่มนวลใส่ลูก น้องเหย ปี๋หน้านะ เฮาปูกข้าว เฮาบ่ปูกกับดินนะเนาะ เฮาไปปูกบนป๋ายไม้ปู้นเนาะลูกเนาะ เอี้ย ลองกึ๊ดผ่อ ลอนุ่มนวลขนาดนัก นุ่มนวลต่อลูก ลูกมันก็กึ๊ดได้ว่าไปเป๋นได้จาใด เอาข้าวไปปูกบนป๋ายไม้ มันปูกกับดินมันก็ย่อมเป๋นหัดอยู่พ่อง ตุ๊ลุงไปหัน ค คนตี้อ่อนนุ่ม อ่อนโยนและอ่อนนุ่มนวลนี่ ไปหันป้อขุนสันก๋ำแปงน่ะ ป้อขุนเปา ป้อขุนเปรมประชา เตื้อนึ่งเปิ้นนิมนต์ไปเตสน์ เปิ้นก็มานั่งอู้นี่ ป้อ เป๋นป้อของป้อเลี้ยงสวนโน่ เป๋นป้อของป้อเลี้ยงทองใบลูก เปิ้นเล่าหื้อฟัง ใจ๊ความนุ่มนวลน่ะ ก็ถามว่า เออ อั้นกา ป้อเลี้ยงสวนอยู่นี่ก่อ อยู่ลู อยู่ลู ตุ๊เจ้า เอิ้นหา ป้อเลี้ยงเอ้ย ป้อเลี้ยงสวน ลูกเปิ้นแต๊ๆ จาวบ้านฮ้องป้อเลี้ยง ก็ฮ้องตวยเปิ้น ฮ้องลูกเป๋นป้อเลี้ยง มันนุ่มนวล ตุ๊ลุงได้ยินแล้วจ๋ำเต้าฮอดบ่าเดี่ยว เป๋น 40-50 ปี๋ตี้ล่วงแล้วมาแล้ว อันนี้ยกตั๋วอย่างหื้อฟัง ป้อเลี้ยงใบ ป้อเลี้ยงสวน นุ่มนวลอ่อนโยน ว่าต๋ามจาวบ้าน ว่าต๋ามตุ๊เจ้า อันนี้ยกตั๋วอย่างหื้อฟัง ป้อขุนเปา ขุนเปรมประชานี่ มีเมียตึงสามคนอยู่ตวยกั๋นหั้นหมด บ่มีก๋านทะเลาะเบาะแว้งกั๋น บางคนนี่เมียเปิ้นต๋าย ไปเป๋นเมียของเปิ้นทำไม อ๋อ อยู่กับผัวอยู่ได้แต๊ ไปทะเลาะกับลูกติดเมียทำไม อันเนี้ยบ่อ่อนโยน บ่นุ่มนวล กระด้างกระเดื่อง ในตี้สุดก็อยู่บ่ได้ ต้องละกั๋นหย่ากั๋น เพราะว่ากระเดียวว่าจะมาจ้วยกั๋นฮิกั๋นหาหื้อเจริญรุ่งเรือง เป๋นมาหาเรื่องลูกติดผัว บางคนก็ผิดกับลูกติดเมีย จะเอาอะหยังนักหนา อยู่ตวยกั๋นไปหั้นละ อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อยู่ๆ มาก็มาอยู่กับวัดกับวา เมินเข้าเมินเข้า ไปคุยลูกศิษย์ลูกหาเก่า ไปสนไปส่อลูกศิษย์ลูกหาเก่า หื้อครูบาอาจ๋ารย์ฮู้ ตั๋วเองใค่ได้หน้าใค่ได้ต๋า หมู่เนี้ยมันบ่อ่อนโยน บ่นุ่มนวล ฟังไว้เหียเต๊อะ ป้อออกแม่ออก บ่เสียผล บ่เสียผลประโยชน์ เอาละเน่อ บัดเดี่ยวนี้ใผยังบ่ลุกเตื้อ เว้นแต่ข้าราชก๋านบ้านเมืองตี้เปิ้นทำงาน 5 วันบ่ได้หยุดได้หย่อน จาวบ้านเฮาธรรมดานี่ลุกได้แล้ว ลุกเน่อ ลุก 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 เจ้าเป๋นเจ้างัวหลาย ลุกขวาย ถูกแม่แซ่หวายเมื่อเจ๊า ลุกเจ๊าได้กิ๋นผักตังป๋าย ลุกขวายได้กิ๋นผักตังเก๊า ฮัลโหล ฮัลโหล เออ ครับ ครับ มาถามปัญหานะครับ เออ สังคหวัตถุสี่นะ มีหยังพ่อง มี เออ หยังพ่องนะ เออ ถามน้องๆ หนูๆ เออ เจริญพรเน่อ อ้าว ใผตอบได้ตอบมาเน่อ สังคหวัตถุสี่คืออะไรบ้าง ตอบมาเน่อ เจริญพร ครับ ไหว้สาตอบครับ ตานครับ ปิยวาจาอู้ม่วน อัตถจริยาบำเพ็ญตนเป๋นประโยชน์ สัมมานัตตา วางตั๋วตนสม่ำเสมอครับ โอ้ เจริญพร ปี้น้องบ้านป่าม่วง ตอบมาแล้วเน่อ นึ่ง ตาน สอง ปิยวาจา สาม อัตถจริยา สี่ สมานัตตา อันนี้เรียกว่าธรรมตี้ถามมาตะกี้ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ถามน้องถามพ่อง มรรคมีองค์แปด ย่อเหลือสาม มีหยังพ่องเจ้า มรรคมีองค์แปด ย่อมาเหลือสาม มีหยังพ่อง เจ้า เออ ใผตอบได้ตอบมาเน่อ มรรคมีองค์สาม มรรคมีองค์แปด เห็นชอบ ดำริชอบ วาจาชอบ ก๋านงานชอบ เลี้ยงชีวิตชอบ สงเคราะห์เข้าอะหยัง ย่อมาเหลือสาม ใผได้ตอบมาเน่อ น้องพิสมัย เปิ้นถามมา เปิ้นรองภูมิ ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตุ๊เจ้าพนายก็ตอบได้เน่อ ตอบได้เหมือนกั๋น กู้คนกู้คน เฮาบ่ใจ้คนตี้ไหน บ่ใจ้ไตตี้อื่น วันนี้ได้ข่าวว่า ป้อออกแม่ออก ปู๊น ตังละปูนปู๊นนะ บ้านโฮ่งละปูนปู๊นนะ ห้วยปูปู๊น จะปากั๋นมา ส่วนมากเจื๊อจ้าดเป๋นปากกะญอ แต่งตั๋วปากกะญอมาเน่อ ห้วยละ บ้านห้วยปู ฮัลโหล ไหว้สาครับ เออ ย่อเหลือสามเนาะ หนึ่ง ศีล สมาธิ ปัญญา แม่นบ่ครับ เออ ย่อลงเหลือศีล สมาธิ ปัญญา ครับ เออ แล้วขอถามอย่าง ถามแล้วบ่ถามสักกำ ฮัลโหล ครับ ไหว้สา ถามปัญหาละอ่อน แล้ววันอาทิตย์ แล้ววันอาทิตย์เด็กชายปิ๊กช่วยงานพ่อแม่ตี้บ้าน แล้วก็มีพระมาบิณฑบาตตี้บ้าน ใส่บาตรแถม ตักข้าวใส่บาตร มันหลุดไปคนเดียวเน่อ บ่ใจ้ตุ๊ลุงหื้อหลุดเน่อ ฮัลโหล ฮัลโหล เออ ครับ อันขอได้ปัญหานะครับ ตุ๊ลุงครับ เออ อัน สมัยแต่แรกนะครับ อันรีบทอรีบทาย ตะวันจะสาย ตลาดจะวาย สายบัวจะเน่านี่ ใผตายได้พ่องครับ เออ ใผตอบได้เนาะ รีบทอรีบทาย ตะวันจะสาย ตลาดจะวาย สายบัวจะเน่านะครับ ครับ ใผตอบได้ตอบมาเน่อ รีบทอรีบพาย ตะวันจะสาย ดอกบัวจะเน่า หมายความว่าเจื้อใด ใผตอบได้ตอบมาเน่อ อู้จ๊าๆ เน่อ อย่าไปอู้โวยอู้ฟั่ง อู้จ๊าๆ เน่อ อย่าไปอู้โวยอู้ฟั่ง ใผตึงบ่ฮู้อู้นะ ฮัลโหล น้องพิมพ์อู้เจ้า โอ้ ตอบว่าเจื้อใดลูก บ่ตอบเจ้า บ่ตอบ น้องพิมพ์จะเยียะหยัง บอกวันหยุดหื้อตุ๊อุ๊ยเล่านิทานธรรมะหื้อฟังกำเจ้า หื้อตุ๊อุ๊ยเล่านิทาน เจ้า ธรรมะหื้อละอ่อนฟังกำเจ้า ธรรมะหื้อละอ่อนฟังกำเนาะ เจ้า เออ กำเดียวจะอู้เน่อลูกเน่อ เจ้า น้องพิมพ์เมืองกืดอย่า อยู่บ้านศาลาเจ้า เออ บัดเดี่ยวอยู่บ้านศาลาแล้วเนาะ เจ้า เออ เล่านิทานหื้อฟัง นิทานก้อมนี่เนาะ เออ จะเล่านิทานหื้อฟัง ใผฟั่งโทรมาเต๊อะเน่อ มีหมาตั๋วนึ่ง นั่งแหงนผ่อตะวันผ่อเดือน เออ ข้าเป๋นหมาบึดหมอนึ่งเตะหมอนึ่งถีบ ใค่เป๋นเดือนกำมอเนี่ย อธิษฐานใจ๋ พับ หมาได้ไปเกิดเป๋นเดือน โอ้ ดูต่างขนาดนัก ผ่ออะหยังก็ได้หัน เออ เป๋นเดือนนี่เสี้ยงสุดแล้ว กำเดียวจะผ่ออะหยังก็บ่หันแล้ว ก้อนเมฆมาบัง เออ เป๋นเดือนก็ยังสู้ก้อนเมฆบ่ได้ อธิษฐานมาเป๋นเดือนแถม ปอได้เป๋นเดือนแล้ว โอ้ ลมมาปั๊ดขึ้นปั๊ดล่อง เป๋นเดือนแล้วก้อนเมฆมาบัง มาอธิษฐาน ขอหื้อเป๋นก้อนเมฆจะมาบังเดือนดีๆ ปอได้เป๋นแล้ว ลมมาปั๊ดสู้ลมบ่ได้ ก็ขออธิษฐานหื้อเป๋นลม ปอได้เป๋นลมแล้ว ปั๊ดอะหยังไปหมด ทุทั้งหมด ปั๊ดจอมปลวกบ่ลง มาขอเป๋นจอมปลวกแถม ป อได้เป๋นจอมปลวกแล้วลมปั๊ดบ่ได้แล้ว ควายเอาก้นมาถู โอ้ สู้ควายบ่ได้ มาเป๋นควายแถม พอได้เป๋นควายแล้ว บางวันจะเอาก้นไปถูจอมปลวก เจื้อกมัดไว้เหีย ก้นไปถูบ่ได้ มาขอเป๋นเจื้อก พอได้เป๋นเจื้อกแล้ว มัดควายได้แล้ว ซ้ำหนูมาขบ โอ้ มาเป๋นหนูแถม ปอได้เป๋นหนูแล้ว ออกหากิ๋นเมื่อวันก็บ่ได้ แมวไล่ขบ มาเป๋นแมวแถม มาเป๋นแมวไปตี้ไหนก็หมาไล่ ปิ๊กมาเป๋นหมาอย่างเก่า อันนี้สอนหื้อคนเฮาว่า เฮาหื้อมีความสุขเต้าตี้เฮาเป๋น อย่าใค่ไปเป๋นหั้นเป๋นนี่ เอาไปเอามามันก็อย่างเดียวกั๋นนั้นแล้ว คนตุ๊กข์ก็กิ๋นข้าวสามคาบ คนรวยก็กิ๋นข้าวสามคาบ ยามหนาวก็หนาวเหมือนคนตุ๊กข์ ยามฮ้อนก็ฮ้อนเหมือนคนตุ๊กข์ จะไปผาถนาหื้อมันเกินกว่าตั๋ว หื้อพิจารณาเอา อย่าไปหื้อมันเกินกว่าตั๋ว น้องพิมพ์ได้ยินแล้วเนาะ เข้าใจ๋แล้วเนาะ น้องพิมพ์เนาะ จะไปเห่อไปเหิมตวยเปิ้น หื้ออยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว หื้อฮู้สภาวะของตั๋ว ฮัลโหล เจ้า นมัสก๋านเจ้าตุ๊ลุง นิทานก้อมเนาะ เจ้า ได้ยินก่อ เจ้า ได้ยินเจ้า เออ น่าอะหยังแถม เจ้า เออ ตี้ไหนหา ฮะ ตี้ไหนหา เจ้าอยู่ฮอดเจ้า โอ้ เจ้าฟังตุ๊ลุงตึกวันน่ะ บางนี้เจ้าบ่ค่อยได้เข้าไป เพราะมันบ่ตันเปิ้น เมืองฮอดปู๊นก่อน เจ้า เอา ไก๋แต๊ไก๋ว่าเนาะ เจ้า เจ้าจะฟังตึงวัน วันนั้น เออ เจ้าฟังตุ๊ลุงน่ะ มันหงุดหงิด โมโหเลย มันม่วนก่อ ม่วนแก เข้าใจ๋ก่อ เจ้า ทำตั๋ว เข้าใจ๋ ตุ๊ลุงสอนธรรมะ สอน เออ น่ะกะ ฟังดีเนาะ อ่อนน้อมอ่อนโยนไว้เน่อลูกเน่อ เจ้า โอ้ อายุแก่แล้วก่ะ มันจะลูกก่ะ 40 50 โอ้ เป๋นน้องเนาะ เจ้า เป๋นน้อง 40 50 ละ เจ้า เจริญพรเน่อ เจ้า เจ้า เออ อู้สองคน คนอื่นจะอู้ตวย ออกรายก๋านพร้อมกั๋นเนาะ เปิ้นออกละปูน เฮาออกเจียงใหม่ อ๋อ ตุ๊ลุงนี่ลู่ลูกก๊าผมไป ออกเวลาเดียวกั๋นกับตุ๊ลุง เออ ออกเวลาเดียวกั๋นนี่หว่า เฮาก็บ่ฮู้เนาะ เออ ตุ๊ลุงลู่ลูกก๊าอะ ลู่ลูกก๊า อ๋อ เปิ้นฟังตุ๊ลุงนักเหลือพระครูสิริ ครับ เออ เออ เนี่ย ตี้อยู่ห้วยห้างปู๊นน่ะ ครับ เออ เปิ้นฮู้กั๋น เปิ้นก็ฟังกั๋นตุ๊ลุงเนาะ เออ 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 อันนี้ก็หลายคนนะ ในบ้านตี้ผมเนี่ยนะครับ ก็ดีอะเนาะ สถานีมันใก้กั๋น ครับผม ของตุ๊ลุง ของตุ๊ลุง 96 ของเปิ้น 95 ครับ เออ ฟัง 96 นะตุ๊ลุง ชัดเจนดีเนาะ เออ ครับ ก็ฟังกั๋นหลายคน เออ เออ ตุ๊ลุง พอดี ปรากฏว่าดี เออ มันก็ใค่ไปเหมือนกั๋นนะวันนี้นะเนาะ เออ พอดีมันติดงานกั๋นนะครับ เออ เนาะ ก็ขออนุโมทนาสาธุอย่างตี้อู้ตะกี้ตุ๊ลุงเนาะ เออ เจริญพรเน่อ ฮัลโหล ไหว้สาเจ้า เออ คำถามตี้ว่าลีบทอลีบพายนั่น มันเกี่ยวกับกาลเวลาก่อค่ะ อะหยัง ปัญหาตี้ อ๋อ ลีบทอลีบพาย สายบัว ตะวันจะสาย สายบัวจะเน่า สายบัวจะเน่า เกี่ยวกับ กาลเวลาก่อค่ะ เออ แม่นก่ะ คนเฮาถ้าชักช้า เออ ถ้าจ๊า จะบ่ตันก๋านเนาะเจ้า บ่ตันก๋าน ยิ่งชาวพุทธเฮาเนาะ เออ ถ้ารอเข้าวัดต๋อนเฒ่าต๋อนแก่ก็จะบ่ตันแล้วเนาะเจ้า ตันแล้ว หัวเข่าบ่ดีละ เอาต๋อนหนุ่มๆ เนี่ยนะเจ้า เออ กำเดียวอุ้มลูกอุ้มหลาน ใค่ไปวัดตึกอะ ตุ๊ลุง เติกบ่านี่ แม่มอซัดไว้หื้อ เนี่ย เจ้า อ้างหลานแล้ว จะทำหยังต้องรีบทำ เออ เนาะเจ้า ต้องรีบทำ ตะวันจะสาย สายบัวจะเน่าเนาะ เจ้า พลาดโอกาสแล้วจะเสียใจ๋ กราบนมัสการไหว้สาเจ้า ถูกต้องแล้วเน่อ เจ้า โอ้ เก่งแต๊ๆ แม่ออกเฮานี่ เฮาต้องรีบต้องทำเหีย ตุ๊ลุงก็ฮู้ตั๋วโลด ตึงวันตึงวันเนี่ย อายุนักขึ้นนักขึ้น พยาธิก็มาคุยละ รีบทำบุญติ๊กๆ อะ ใผมาขอหยังก็หื้อเปิ้น ฮัลโหล ครับ ถามปัญหาละอ่อนครับ อ๋อ มันขวายแล้วนา ป้อออก ครับ เออ บ่ถามเตื้อเนาะ ประนมมือเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู เกาะกินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษาเลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส